ఫుల్ ఎండ్ వచ్చిందనమాట. ఎగ్జాక్ట్ ఈ ప్లేస్ నేనున్న ప్లేస్ నుండి 7.5 కిలోమీటర్ ఉంటుంది. అప్ అండ్ డౌన్ 14 కిలోమీటర్స్ అవుతుంది. అండ్ సైక్లింగ్ కూడా డైలీ 14 to 15 కిలోమీటర్స్ చేస్తే సరే అప్ అండ్ డౌన్ ఒక 15 కిలోమీటర్స్ అవుతుంది. సైక్లింగ్ కూడా డైలీ ఇంత ఒక 15 కిలోమీటర్స్ చేయాలి. కాబట్టి నేను చేస్తున్నట్లనే ఇక్కడ మంచిగా ఉంటుంది కదా ప్రకృతి అని చెప్పేసి అందుకే ఇక్కడ మొత్తం ఇక్కడ అనమాట నేను సైక్లింగ్కి. అంటే నా సైకిల్ ముందు పార్క్ చేసిన చెట్టు కింద. ఇక్కడ చెట్లు ఇవన్నీ మంచిగా నచ్చినాయి నాకు. కాబట్టి ఇదన్నమాట సంగతి. ఇప్పుడు ఇదంతా ఇంటికి వెళ్ళిపోవాలి, కానీ ఇక్కడ వీడియో తీసుకుంటూ మర్చిపోయి ఆయనతో మాట్లాడుకుంటూ ఉందన్నమాట. అండ్ చాలా ఫ్రెండ్లీగా మాట్లాడుతున్నాడు. అంటే స్టార్టింగ్ నేను ఏదో ఫోన్ పట్టుకొని ఇట్లా బాడీలు పట్టుకొని తిరుగుతుంటే ఏమో అనుకున్నట్టున్నాడు. ఏంది అని అడిగిండు. కానీ తర్వాతకి ఇది అది సంగతి అని చెప్తే మంచిగా మాట్లాడాడు. ఏం లేదు, జస్ట్ ఇట్లా గాలి పీల్చుకొని వచ్చినా చల్లగా ఉంది కదా అని చెప్పేసి అంటే అవునా. ఇక అట్లా కన్వర్జేషన్ స్టార్ట్ అయింది. అదే ఓకే వీడియో తీసుకోవాలని కూడా అడిగినా. అయితే పర్లేదు తీసుకోవాలని చెప్పేసి మొహమాటం ఏం లేదని చెప్పేసి అన్నాడు. అండ్ నాకు చాలా మంచిగా అనిపించింది. అంటే కొంతమంది అంటే వాళ్ళు కొద్దిగా హార్డ్ వర్క్ కాబట్టి కొంతమంది ఇరిటేట్ అవుతారు ఇట్లాంటివి అడుగుతుంటే ఇట్లాంటివి చేస్తుంటే. కానీ అట్లేం లేదు, ఏంది అడిగి చెప్పేస్తా అని చెప్పేసి నార్మల్గా క్యాజువల్గా మాట్లాడిండు. మంచిగా ఫ్రెండ్లీగా ఉన్నాడు. అతనికి థ్యాంక్స్ చెప్పాలి. అండ్ వీడియో తీస్తున్నా యూట్యూబ్లో పెట్టొచ్చు అని కూడా అడిగిన. అయితే మీరు చూసిరు కదా వీడియోలో అది అడిగిన. ఇంకా ఏమనలేదు, అది పెట్టుకో ఏముంది దాంట్లో ఏముంది అని అన్నాడు. ఇక అట్లా అనమాట. ఇక కొద్దిగా ఈ వీడియో నుంచి ఏమన్నా రెవెన్యూ వస్తే పక్కా ఇట్లా తీయాలన్నమాట. అంటే అట్లీస్ట్ హాఫ్ అలా ఇద్దాం. దాన్ని ఆ వీడియో నుంచి నాకు ఎంత వస్తుంది దాంట్లో నుంచి ఒక హాఫ్ ఇద్దాం. ఎందుకంటే రైతు వెన్నముక్క అంటారు కదా, రైతు దేశానికి వెన్నముక్క అంటారు. దేశానికి రైతు వెన్నముక్క కాదు, ఆయన ఏం పండించకపోతే అన్ని ముక్కలు ఏం పని చేయకుండా పోతాయి. కాబట్టి రైతు ఓన్లీ వెన్నముక్కనే కాదు, మన బతకాలన్నా ఈజ్ ఎ ఫుడ్. ఎగ్జాంపుల్గా చెప్పాలంటే ఈజ్ ఎ ఫుడ్. అంటే ఆయన ఫుడ్ తయారు చేసేదే వాళ్ళు కాబట్టి ఉత్తి వెన్నముక్క అంటే సరిపోదు. వెన్నముక్క ఉంటే నిల్చుంటాం. ఒకవేళ వెన్నముక్క లేకుండా కూర్చొని బతుకుతాం. కానీ అదే ఫుడ్ లేకపోతే కూర్చొని కూడా బతకలేం, నిల్చొని కూడా బతకలేం. నేను ఐ రెస్పెక్ట్ ఫార్మర్, ఐ రెస్పెక్ట్ ఫార్మింగ్. నాకు ఫార్మింగ్ అంటే ఇష్టం, ఫార్మర్ అంటే ఇష్టం. నేను తప్పకుండా వాళ్ళకి ఏం చేస్తాను, గౌరవిస్తాను. నేను తప్పకుండా వాళ్ళకి రెస్పెక్ట్ ఇస్తాను. చాలా రియలీ దిస్ ఇస్ వన్ ఆఫ్ ది అంటే నాకు ఏమంటారు ఒక గుడ్ మూమెంట్ అనమాట. ఇది ఒక మంచి మూమెంట్ నాకైతే. ఎందుకంటే రైతుతో కలిసి పొలాల్లో తిరిగి మాట్లాడుతున్నాను. అండ్ ఇంకో కొద్దిగా సమయం ఉన్నప్పుడు ఒక మంచి టైంలో చూసి మంచి మాట్లాడతాను. లెట్స్ టేక్ ఏ స్మాల్ ఇంటర్వ్యూ. ఎందుకంటే రైతు ఎట్లా ఉంటున్నాడు ఏంటి అని చెప్పేసి మనం కూడా ట్రై చేద్దాం. అండ్ మనం కూడా మన చుట్టుపక్కల ఉన్న రైతులకి రెస్పెక్ట్ ఇచ్చి కొద్దిగా సంథింగ్ మనము అంటే వాళ్ళకి ఏదో డబ్బు ఇవ్వాలి ఇవి ఇవ్వాలని కాకుండా అట్లీస్ట్ ఏ గుడ్ కన్సర్న్. అంటే వాళ్ళ మీద ఒక మంచి ఒపీనియన్ ఉంది, వాళ్ళు లేకపోతే మనం బతకలేము మన ఒక నమ్మకాన్ని ధైర్యాన్ని మనం ఇస్తే దే ఫీల్ వెరీ హ్యాపీ. అరే మేము చేస్తున్న దానికి ఒక న్యాయం జరుగుతుందిరా అని చెప్పేసి హ్యాపీగా ఫీల్ అవుతారు. కాబట్టి ఆ నమ్మకాన్ని మనం ఊరుకోకుండా రైతులకి గౌరవం ఇస్తాం. అండ్ లాస్ట్ టైము అంటే మొన్న నేను బ్రదర్ హర్షేష్ సాయి వీడియో చూసినాను. మొన్న చాలా అంటే ఒక రైతుని ఫలక్నామా ప్యాలెస్లో కూర్చోబెట్టి ఫుడ్ అంటే తినిపించిండు. వాళ్ళకి ఒక మంచి అకామిడేషన్ అనేది ఇచ్చిండు. ఐ లైక్ దట్. అసలు అంటే అదొక్కటే అని ఇన్స్పిరేషన్ కాదు. అంటే అఫ్కోర్స్ అది అన్న చేసింది చాలామందికి ఇన్స్పిరేషనే. బట్ నేను నా చిన్నప్పటి నుంచి నా లైఫ్లో చాలా చేసిన అనమాట రైతు గురించి. అండ్ అంటే నాకు నేచర్ని లవ్ చేయడం చాలా ఇష్టము. కాబట్టి అట్లా నేచర్ని ఎక్కువ లవ్ చేస్తుంటా. నాకు ఎక్కువ ప్రకృతి ఫోటోలు తీయడము అని ఇవన్నీ నాకు చాలా ఇష్టం అనమాట. కాబట్టి ఇట్లుంటుంది. కాబట్టి మనం ఏదో ఒకటి చెయ్యాలి రైతుకి అని చెప్పేసి అనిపిస్తూ ఉంటుంది. ఇంకొకటి మనం ఒకరోజు రైతు ఏదైనా ఏం పని చేస్తుందో అదే పని మనం చేయాలి. అండ్ మీలో ఎంతమంది నేచర్ లవర్స్ ఉన్నారో నాకు కామెంట్లో చెప్పండి.
ఎందుకంటే అండ్ సంథింగ్ వీళ్ళు అదేదో సినిమాలో మహేష్ బాబు మీ వీకెండ్స్లో వచ్చి పొలంలో పని చేయండి అని అంటాడు కదా. కాబట్టి అంటే సంథింగ్ వీకెండ్స్లో ఊరు కుదరకపోవచ్చు, కొంతమంది సినిమాకి వెళ్తారు, కొంతమంది ఇంట్లో పార్టీస్ ఉంటాయి, ఏవో ఒకటి ఉంటాయి. కానీ సమ్ టైమ్స్ మీరు ఇట్లా వచ్చినప్పుడు కలిసినప్పుడు షో దెమ్ సమ్ కన్సర్న్, అంటే రైతులకు కన్సర్న్ ఒక దయ్యాన్ని చూపెట్టండి. తప్పకుండా దే ఫీల్ వెరీ హ్యాపీ. అంటే మీరు ఏదైనా ఇస్తే వాళ్ళు హ్యాపీగా ఉంటారని కాదు, ఒక మాట చాలు. మనిషి ఒక రైతుని గౌరవిస్తూ మాట్లాడితే వాళ్ళకి దానికి మించిన ఆస్తి ఏముండదు. ఎందుకంటే చాలామంది వీటిని అంటే ఎవరు మమ్మల్ని పట్టించుకోరు, మా పని ఇది అని చెప్పేసి రైతు అంటే ఒక చిన్న చూపు చూస్తారు అనే ఒక థాట్ని మనం తీసేయాలి వాళ్ళ నుండి. కాబట్టి మీకు ఎప్పుడైనా రైతు కనిపిస్తే రెస్పెక్ట్ దెమ్, వాళ్ళకి రెస్పెక్ట్ ఇస్తే వాళ్ళకి ఆ రెస్పెక్ట్కి మించిన ఆస్తి అనేది ఇంకేడు ఉండదు. కాబట్టి ఆ రెస్పెక్ట్ మీరు ఇస్తే చాలు. కాబట్టి మనం ఏమి చేయలేము. అంటే కొంతమంది దగ్గర డబ్బులు ఉండొచ్చు, డబ్బులు ఉండకపోవచ్చు, కానీ ప్రేమ కదా, ప్రేమ చూపెట్టడం అందరి దగ్గర ఉంటుంది. అది ఎవరని ఇవ్వచ్చు. ఆ ప్రేమని జస్ట్ పంచండి రైతుకి, వాళ్ళకి దానికి మించిన ఆస్తి ఏమి ఉండదు. ఓకే గాయ్స్, ఇంత నేను చెప్పాలనుకుంటున్నాను. ఒకవేళ మీకు ఈ వీడియో నచ్చితే తప్పకుండా లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. ఓకేనా గాయ్స్, బాయ్. మళ్ళీ నెక్స్ట్ వీడియో కలుద్దాం. నేను ఇక ఇంటికి పోతున్నా. ఆగండి గాయ్స్, వీడియో అప్లై అయిపోయింది అనుకుంటున్నారా? పక్కన ఉన్న సబ్స్క్రైబ్ బటన్ని ట్యాప్ చేసి గంట సింబల్ కొట్టడం మర్చిపోకండి. వీడియో నచ్చితే లైక్ అండ్ కామెంట్ చేసుకోండి గాయ్స్.